Good morning to all. This is Nandumira. Our subject is operating systems. In that operating systems, our topic is swapping. Today's our topic is swap. Before that, what is our SOS topic? That is, a logical address space versus physical address space. Okay, na? So I want to ask you some basic questions regarding SOS class only. What is the meaning of logical address? What is the meaning of logical address? What is the meaning of physical address? Who will maintain logical address and who will maintain physical address? Think about where our logical address is available, where our physical address is available. These are all the basic topics to our today's topic. And okay, na? If you know these basics, okay, na? We will continue to today's topic. Okay, na? Yes. What is the meaning of logical address? Simply, logical address, okay, na? Logical address is a one type of address, okay, na? CPU maintains logical address. This logical address also called as virtual address, okay, na? So simply we can call CPU maintains one address for the process. This is called as logical address. This logical address also called as virtual address, okay, na? Same way, Our primary memory, nothing but main memory, maintains one address for the process. This is called as physical address. Okay, na? So simply, logical address maintains CPU. CPU maintains logical address. Main memory maintains physical address. Okay, na? So at the time of program compilation and at the time of program loading, these logical and physical addresses are same. At the time of program execution, okay, na? At the time of program execution, these logical address and physical addresses are different. For this purpose, okay, na? Here there is a one hardware device is introduced. That hardware device is nothing but MMU, memory management unit. What is the main objective of this MMU? The main objective of this MMU is this is placed between CPU and main memory, okay, na? So when our program is executing, that means logical address and physical addresses are differ. This MMU is used to identify these logical address, physical address sync, okay, na? Ee rendu sync avatanki sync ayyatattu ga chesede manam MMU. Enduku sync avali? మెయిన్ మెమరీలో ఉన్న టాస్క్ ని నా సిపియు ఎగ్జిక్యూట్ చేయాలి కదా. సో ఎగ్జిక్యూట్ చేయడానికి ఈ రెండింటిని సింక్ చేయడానికి యూజ్ అయ్యేదే MMU. ఓకేనా? సో దిస్ ఈజ్ నథింగ్ బట్ అవర్ యెస్టర్డేస్ టాపిక్ అండి. టుడేస్ అవర్ టాపిక్ ఈజ్ స్వాపింగ్. ఓకేనా? సో వాట్ ఇస్ ది మీనింగ్ ఆఫ్ స్వాపింగ్? ఓకేనా? బేసిక్స్ ను చెప్పుకున్నాము. స్వాపింగ్ ఈజ్ నథింగ్ బట్ ఇంటర్చేంజ్, నథింగ్ బట్ ఒక డేటా ఇంకో దాంట్లోకి ఇంకో డేటా ఇంకొక చోట మూవ్ అయితే దిస్ ఈస్ కాల్డ్ యాస్ స్వాపింగ్. అంటే మీనింగ్ ఏంటి? ఒక డేట్ సో టూ వేరియబుల్స్ ఉన్నాయండి, టూ వేరియబుల్స్లో ఉన్న డేటా ఎక్స్చేంజ్ అయితే దట్ ఈస్ నథింగ్ బట్ సింపుల్ మీనింగ్ ఆఫ్ స్వాపింగ్ అని చెప్పుకున్నాం. ఓకేనా? దానికి మన టాపిక్ లింక్ ఉందండి, చూద్దాం. ఓకేనా? సో సింపుల్లీ ఎవ్రీ జాబ్, ఎవ్రీ ప్రాసెస్, ఎవ్రీ టాస్క్ ఈస్ ఎగ్జిక్యూటింగ్ ఇన్ ది మెయిన్ మెమరీ బై ది సిపియు. దట్ మీన్స్ ఓకేనా, దట్ మీన్స్ సిపియు కెన్ ఎగ్జిక్యూట్ CPU can execute process only that is available in the main memory. Ante kada main memory lo unna task ni maatrame na CPU execute chestu untundi. Correct enandi idi? Main memory loki process load ayin tarvata maatrame na CPU dani execute chestundi. That means main memory lo e tasks levu untundi. That means CPU is neutral. When our main memory loads some task, then our CPU is executing that particular task in the main memory. So simply, main memory is used to store some data temporarily, and then main memory loki edaithe task load ayindo aa task ni na CPU execute chestu untundi. So ikkada swapping ante meaning enti chuddam andi. Okay na? Swapping is nothing but a mechanism. In this mechanism, process can swap temporarily out of the main memory to secondary storage and also vice versa. That means secondary storage to main memory.
these concept is called as wrapping. Why these transfers are there? ఈ ట్రాన్స్ఫర్స్ ఎందుకు అవ్వాలి అంటే నా ప్రాసెస్ని సిపియు ఎగ్జిక్యూట్ చేయడానికి. మళ్ళీ ఒకసారి రికాల్ చేస్తున్నా అండి, నిన్న మనం స్వాపింగ్ అంటే ఏం చెప్పుకున్నాం, ఫర్ ఎగ్జాంపుల్ ఏ వేరియబుల్ ఈజ్ వేర్, బి వేరియబుల్ ఈజ్ వేర్, ఏ కన్సిస్ట్ ఆఫ్ సమ్ డేటా దట్ ఈస్ 10, బి కన్సిస్ట్ ఆఫ్ సమ్ డేటా 20. అట్లే మీకు స్వాపింగ్ ఏస్ డేటా ఈజ్ ట్రాన్స్ఫర్ టు బి, బీస్ డేటా ఈజ్ ట్రాన్స్ఫర్ టు ఏ, దట్ ఈస్ నథింగ్ బట్ స్వాపింగ్. ఓకేనా? సో సేమ్ కాన్సెప్ట్ ట్రాన్స్ఫర్ టు అవర్ ఆపరేటింగ్ సిస్టమ్ కాన్సెప్ట్, దట్ ఈస్ swapping is nothing but a mechanism. In this mechanism, process or task can swap temporarily out of the memory, out of the main memory to secondary storage and vice versa also. అక్కడ మనం ఏ బి సో డేటా ట్రాన్స్ఫర్ అవుతుందా, ఏలో ఉన్న డేటా బిలోకి, బిలో ఉన్న డేటా ఏకి ట్రాన్స్ఫర్ అవుతుంది. ఇక్కడ స్వాపింగ్, మన ఆపరేటింగ్ సిస్టమ్ స్వాపింగ్ ఏం జరుగుతుంది, మన ప్రాసెస్, ఇక్కడ ప్రాసెసే మన డేటా. ఓకేనా? ప్రాసెసే మన డేటా అనుకోండి. సో ప్రాసెస్ ఏమవుతుంది, మెయిన్ మెమరీ నుంచి సెకండరీ స్టోరేజ్ కి, సెకండరీ స్టోరేజ్ నుంచి మళ్ళీ మెయిన్ మెమరీకి ఈ విధంగా స్వాప్ అయితే దాని మనం స్వాపింగ్ అంటాం. ఈ విధంగా ఎందుకు స్వాప్ అవ్వాలో నెక్స్ట్ చూద్దామండి, ఇప్పుడు చూస్తున్నాం. ఓకేనా? సో సింప్లీ స్వాపింగ్ డెఫినేషన్ అర్థమైందండి, మళ్ళీ చెబుతున్నా అండి. Swapping is a mechanism. In this mechanism, process can swap. Swap is nothing but transfer. Okay, na? Okay, na? Process can transfer temporarily out of main memory to secondary storage and also secondary storage to main memory. This is called as swapping. Why this swapping? Chuddamandi. So every job is executing in the main memory. ఓకేనా? సో మెయిన్ మెమరీ ఉన్న టాస్క్ మాత్రమే ఎగ్జిక్యూట్ అవుతుంది. ఒక్కసారి చూద్దామండి, ఫర్ ఎగ్జాంపుల్ మై డిఫరెంట్ టాస్క్స్ ఆర్ పర్మనెంట్లీ స్టోర్డ్ ఇన్ సెకండరీ స్టోరేజ్. సో సెకండరీ స్టోరేజ్ లో ఎక్కడో స్టోర్ చేశామండి, సెకండరీ స్టోరేజ్ లో ఎక్కడో స్టోర్ చేశాము. నేను సంథింగ్ టైప్ చేసి సెకండరీ స్టోరేజ్ లో నేను సేవ్ చేశాను. ఈ రోజు నేను వచ్చి ఆ సెకండరీ స్టోరేజ్ లో ఉన్న టాస్క్స్ నేను ఎగ్జిక్యూట్ చేయాలి అనుకున్నాను. ఏం చేయాలి, ఆ సెకండరీ స్టోరేజ్ లో ఉన్న టాస్క్ ఏం చేయాలి, ఒకసారి డబుల్ క్లిక్ చేస్తే ఏమవుతుంది చెప్పండి. సో ఆ సెకండరీ స్టోరేజ్ లో ఉన్న టాస్క్ కాస్త మెయిన్ మెమరీలోకి లోడ్ అవుతుంది. అంటే ఏమైంది, స్వాప్ అయింది. సెకండరీ స్టోరేజ్ లో ఉంది కాస్త మెయిన్ మెమరీలోకి స్వాప్ అయింది. సో స్వాప్ అయింది, స్వాప్ అయితే ఏం జరుగుతుంది, మెయిన్ మెమరీకి లోడ్ అవగానే అది ఎగ్జిక్యూట్ అవుతుంది. సో మెయిన్ మెమరీలో ఎగ్జిక్యూట్ అయిన తర్వాత మళ్ళీ ఆ ప్రోగ్రామ్ మళ్ళీ ఎక్కడికి వెళ్ళాలి, మళ్ళీ సెకండరీ స్టోరేజ్ లోకి వెళ్ళాలి. ఎందుకంటే అక్కడే కదా ఆ ప్రోగ్రామ్. సో మళ్ళీ ఏం జరిగింది అంటే, ఫస్ట్ మీరు ఎగ్జిక్యూట్ చేయడానికి సెకండరీ స్టోరేజ్ నుంచి ప్రైమరీ మెమరీ తీసుకొస్తున్నారు. ఆఫ్టర్ సక్సెస్ఫుల్ ఎగ్జిక్యూషన్ మళ్ళీ ప్రైమరీ మెమరీ నుంచి సెకండరీ స్టోరేజ్ లో లోడ్ చేస్తారు. అంటే ఏం చేస్తున్నారు, ఇక్కడ స్వాప్ చేస్తున్నారు. సో సింప్లీ వీకెన్ సే, ఓకేనా, సింప్లీ వీకెన్ సే ప్రోగ్రామ్ ఎగ్జిక్యూషన్ ఈస్ పర్ఫార్మ్డ్ విత్ ది హెల్ప్ ఆఫ్ స్వాపింగ్ అని చెప్పుకోవచ్చుగా. ప్రోగ్రామ్, ఏదైనా ప్రోగ్రామ్ మీరు ఎగ్జిక్యూట్ చేయాలి అంటే మనకి స్వాపింగ్ మెకానిజం జరగాల్సిందే. ఎక్కడి నుంచి ఎక్కడికంట, ఓకే, ఎక్కడ నుంచి ఎక్కడికి, ప్రాసెస్ మస్ట్ ట్రాన్స్ఫర్ ఆర్ స్వాప్ టెంపరీ అవుట్ ఆఫ్ మెయిన్ మెమరీ టు సెకండరీ స్టోరేజ్ యాజ్ వెల్ యాజ్ సెకండరీ స్టోరేజ్ టు మెయిన్ మెమరీ టు మేక్ మెమరీ అవైలబుల్ టు అదర్ ప్రాసెస్. దిస్ ఈస్ ద ఇంపార్టెంట్ థింగ్. వై స్వాపింగ్? స్వాపింగ్ ఈజ్ నీడ్ బికాస్ ద మెమరీ ఈజ్ అవైలబుల్ టు అదర్ ప్రాసెస్. ఫర్ ఎగ్జాంపుల్, మెయిన్ మెమరీలో ఏదో టాస్క్ రన్ అవుతూ ఉందండి, మరి ఆ టాస్క్ మళ్ళీ మెయిన్ మెమరీ నుంచి సెకండరీ స్టోరేజ్ లోకి వెళితే ఏమవుతుంది, మెయిన్ మెమరీ ఫ్రీ అవుతుంది. మెయిన్ మెమరీ ఫ్రీ అయితే ఏం జరుగుతుంది, మెయిన్ మెమరీలోకి ఇంకొక ప్రోగ్రామ్ లోడ్ అవుతుంది. అంటే మెయిన్ మెమరీని ఫ్రీ చేయడానికి స్వాపింగ్ చేయాలి, స్వాపింగ్ మస్ట్. ఒకవేళ ఈ స్వాపింగ్ కాన్సెప్ట్ లేదనుకోండి, అవర్ సిస్టమ్ కెన్ ఎగ్జిక్యూట్ ఓన్లీ వన్ టాస్క్ ఎట్ ఏ టైం. బట్ నవే డేస్ అవర్ సిస్టమ్స్ కెన్ పర్ఫామ్ మోర్ దాన్ వన్ టాస్క్, నథింగ్ బట్ మల్టీ ప్రోగ్రామింగ్ యాజ్ వెల్ యాజ్ మల్టీ టాస్కింగ్ కెన్ పర్ఫామ్. ఓకేనా? సో విత్ ది హెల్ప్ ఆఫ్ స్వాపింగ్ వీ కెన్ ఇంప్రూవ్ మల్టీ ప్రోగ్రామింగ్ యాజ్ వెల్ యాజ్ మల్టీ టాస్కింగ్. అర్థమైందా? మల్టీ టాస్కింగ్ ఇంప్రూవ్ చేయడానికి మన ఈ స్వాపింగ్ కావాల్సిందే. ఓకేనా? అదండి, దిస్ ఈస్ ద మెయిన్ ఆబ్జెక్ట్ ఆఫ్ స్వాపింగ్. ఓకేనా? సో స్వాపింగ్ కన్సిస్ట్ ఆఫ్ టూ మేజర్ ఆపరేషన్స్ అండి. స్వాపింగ్ కన్సిస్ట్ ఆఫ్ టూ మేజర్ ఆపరేషన్స్ దోస్ ఆర్ రోల్ అవుట్ రోల్ ఇన్ అండి. ఓకేనా? రోల్ అవుట్ రోల్ ఇన్. రోల్ అవుట్ రోల్ ఇన్, what is the meaning of roll out, what is the meaning of roll in? Roll in is nothing but process is swapped into the memory from the secondary storage to primary memory. That is nothing but roll in. What is the meaning of roll out? Roll out is nothing but process
ప్రాసెస్ ఈజ్ స్వాప్ అవుట్ టెంపరీ అవుట్ ఆఫ్ ది మెమరీ టు సెకండరీ స్టోరేజ్. అంటే ఏం లేదండి, రోడీన్ అంటే అంటే సెకండరీ స్టోరేజ్ లో ఉన్న టాస్క్ ని మెయిన్ మెమరీలోకి లోడ్ చేస్తున్నాం, దీన్ని మా రోల్ ఇన్ అంటాం. మా రోల్ అవుట్ అంటే ఏంటి, మా ప్రోగ్రామ్ ఎగ్జిక్యూట్ అయిపోయింది, మెయిన్ మెమరీ నుంచి బయటకు వెళ్ళాలి. సో మెయిన్ మెమరీ నుంచి ఎక్కడికి వెళ్ళాలి, మళ్ళీ సెకండరీ స్టోరేజ్ వెళ్ళాలి, దీన్నే రోల్ అవుట్ అంటాం. సో సింపుల్లీ స్వాపింగ్ కన్సిస్ట్ ఆఫ్ టూ మేజర్ ఆపరేషన్స్, దట్ ఈస్ రోల్ ఇన్ యాజ్ వెల్ యాజ్ రోల్ అవుట్, ఆల్సో కాల్ యాజ్ స్వాప్ ఇన్ స్వాప్ అవుట్. రోల్ ఇన్ నే మనం స్వాప్ ఇన్ అంటాం, రోల్ అవుట్ నే మనం స్వాప్ అవుట్ అంటామండి. స్వాప్ ఇన్ స్వాప్ అవుట్ ఆల్సో కాల్ యాజ్ రోల్ ఇన్ రోల్ అవుట్. ఓకేనా, దిస్ ఈజ్ నథింగ్ బట్ స్వాపింగ్. ఓకేనా, టేక్ వన్ స్మాల్ ఎగ్జాంపుల్ ఆల్రెడీ డిస్కస్డ్, దట్ ఈస్ ఫర్ ఎగ్జాంపుల్ రౌండ్ రాబిన్ అల్గారిథం. ఓకేనా, వాట్ ఈస్ ద మీనింగ్ ఆఫ్ రౌండ్ రాబిన్ అల్గారిథం? ఒక్కసారి రౌండ్ రాబిన్ సిపియు షెడ్యూలింగ్ అల్గారిథం ని రీకాల్ చేసుకుంటే ఏమవుతుంది, రౌండ్ రాబిన్ సిపియు షెడ్యూలింగ్ ఈజ్ సేమ్ యాజ్ ఫస్ట్ కమ్ ఫస్ట్ సర్వ్. ఇన్ దిస్ ఈచ్ అండ్ ఎవ్రీ ప్రాసెస్ కన్సిస్ట్ ఆఫ్ సమ్ టైమ్ క్వాంటమ్. ఓకేనా, ఫర్ ఎగ్జాంపుల్ 4 సెకండ్స్ అనుకోండి, ఆ టైం క్వాంటమ్ లో ఆ ప్రాసెస్ ఎగ్జిక్యూట్ అయితే ఓకే, ఒకవేళ ఎగ్జిక్యూట్ అయిపోతే పోస్ట్ పోన్ చేస్తుంది. ఓకేనా, అదే కదా రౌండ్ రాబిన్, అదే కదా రౌండ్ రాబిన్. సో ఆ రౌండ్ రాబిన్, ఆ రౌండ్ రాబిన్ అవ్వడంలో స్వాప్, ఈ స్వాపింగ్ కాన్సెప్ట్ ఎగ్జాక్ట్ గా మనం చూడొచ్చండి. చూద్దాం, చూడండి. ఫర్ ఎగ్జాంపుల్ వీ అస్యూమ్ ఏ మల్టీ ప్రోగ్రామ్ ఎన్వైరన్మెంట్ దట్ ఈస్ రౌండ్ రాబిన్ అల్గారిథం. ఓకే, రౌండ్ రాబిన్ షీపు షుడ్డింగ్ అల్గారిథం. ఇన్ దిస్ రౌండ్ రాబిన్ షీపు షుడ్డింగ్ అల్గారిథం దేర్ ఈస్ ఎ టైం క్వాంటమ్. వెన్ ద టైం క్వాంటమ్ ఈస్ ఎక్స్పైర్డ్ ఏమవుతుంది, వెన్ ద టైం క్వాంటమ్ ఈస్ ఎక్స్పైర్డ్ ద మెమరీ మేనేజర్, నథింగ్ బట్ ద మెమరీ మేనేజ్మెంట్ విల్ స్వాప్ అవుట్ ది ప్రాసెస్ అండ్ దెన్ స్వాప్ ఇన్ అదర్ ప్రాసెస్. అంతే కదా, మనకి టైం క్వాంటమ్ ఎక్స్పైర్ అయితే ఏమవుతుంది, ప్రజెంట్ రన్ అవుతూ ఉన్న ప్రాసెస్ బయటకు వెళ్ళిపోతుంది. ఎక్కడి నుంచి బయటకు వెళ్ళిపోతుంది, మెయిన్ మెమరీ నుంచి బయటకు వెళ్ళిపోయి సెకండరీ స్టోరేజ్ పోతుంది. ఇమ్మీడియట్ గా ఏమవుతుంది, నెక్స్ట్ ప్రాసెస్ లోడ్ అవుతుంది. ఎక్కడి నుంచి, మళ్ళీ సెకండరీ స్టోరేజ్ నుంచి మెయిన్ మెమరీలోకి నెక్స్ట్ ప్రాసెస్ లోడ్ అవుతుంది. ఒక్కసారి ఆ డయాగ్రమ్ చూసుకుంటారు, గన్ చార్ట్, ఆ గన్ చార్ట్ చూస్తే మీకు అర్థం అవుతుంది. చూడండి, ఓకేనా, ఎక్కడుంది మనకి, మన సెకండ్ యూనిట్ కదా ఇది, చూడండి. ఓకేనా, ఒక్కసారి చూడండి అర్థం అవుతుంది. సో వాట్ ఈస్ దిస్ ఇస్ అవర్ సెకండ్ యూనిట్. ఇన్ దట్ సెకండ్ యూనిట్ వాట్ ఈస్ అవర్ టాపిక్ నేను జస్ట్ చూస్తున్నాను, చూడండి ఒకసారి. సో వేర్ ఈస్ అవర్ అల్గారిథం, సో అల్గారిథం ఎస్ షార్టెస్ట్ ప్రయారిటీ ఎస్ రౌండ్ రాబిన్. ఓకే, లుక్ ఎట్ దిస్ రౌండ్ రాబిన్ ఫార్మ్స్ ఫర్ ఎగ్జాంపుల్ ఎస్. ఓకే చూడండి, దేర్ ఆర్ 3 ప్రాసెస్ ఆర్ దేర్, P1, P2, P3. జస్ట్ వాట్ హ్యాపెండ్ హియర్, దిస్ ఈజ్ అవర్ మెయిన్ మెమరీ కదా, దిస్ ఈజ్ అవర్ మెయిన్ మెమరీ. దీస్ 3 టాస్క్స్ ఆర్ ఎక్కడ స్టోర్ అయి ఉన్నాయండి, టైం క్వాంటమ్ ఇస్ 4 కి ఫిక్స్ చేశాను ఇక్కడ, టైం క్వాంటమ్ ఇది 4 సెకండ్స్ ఫిక్స్ చేశాను. P1 ఫస్ట్ టైం ఎంత, 24, అంటే 24 సెకండ్స్ ఉంది, కానీ నాకు ఎగ్జిక్యూట్ అవడానికి ఓన్లీ టైం క్వాంటమ్ 4 ఇచ్చాను. ఇక్కడ ఏమైంది చూడండి ఒకసారి, P1 is స్వాప్ ఇన్, P1 is స్వాప్ ఇన్ ఆఫ్టర్ 4 సెకండ్స్. P1 is స్వాప్ అవుట్, చూడండి P1 బయటకు వెళ్ళిపోయింది, మళ్ళీ P2 ఈజ్ లోడెడ్, అంటే P1 ఇనీషియల్గా స్వాప్, P1 స్వాప్ ఇన్ అయింది. 4 సెకండ్స్ తర్వాత ఏమైంది, P1 స్వాప్ అవుట్ అయింది, P2 స్వాప్ ఇన్ అయింది. మళ్ళీ 4 సెకండ్స్కి మళ్ళీ ఏమైంది, ఇది P2 స్వాప్ అవుట్ అయింది, P3 స్వాప్ ఇన్ అయింది కదా. స్వాప్ ఇన్ స్వాప్ అవుట్ అంటే, స్వాప్ ఇన్ అంటే మెమరీలోకి ఇన్సర్ట్ చేయడం, స్వాప్ అవుట్ అంటే మెమరీ నుంచి బయటికి తీయటం. సో దిస్ ఈస్ ద కాన్సెప్ట్ ఆఫ్ ఏంటంటే స్వాప్ ఇన్ స్వాప్ అవుట్ ఇన్ రౌండ్ రాబిన్ సిపియు షెడ్యూలింగ్ అల్గారిథం. సో సింపుల్లీ స్వాపింగ్ ఈజ్ యూజ్డ్ టు ఎగ్జిక్యూట్ ది, సింపుల్లీ స్వాపింగ్ ఈజ్ యూజ్డ్ టు ఎగ్జిక్యూట్ ది మల్టిపుల్ టాస్క్ ఎట్ ఏ టైమ్ విత్ ది హెల్ప్ ఆఫ్ రోల్ ఇన్ రోల్ అవుట్, నథింగ్ బట్ స్వాప్ ఇన్ స్వాప్ అవుట్. అర్థమైందండి కాన్సెప్ట్, అర్థమైందా కాన్సెప్ట్? సో స్వాపింగ్ ఎక్కడెక్కడ జరగాలి, మెయిన్ మెమరీ టు సెకండరీ స్టోరేజ్, సెకండరీ స్టోరేజ్ టు మెయిన్ మెమరీ. దిస్ ఈజ్ నథింగ్ బట్ స్వాపింగ్. ఈస్ దర్ ఎనీ డౌట్ ఇన్ అవర్ స్వాపింగ్? స్వాపింగ్ డెఫినేషన్ నథింగ్ బట్ బేసిక్స్, మస్ట్ క్వశ్చన్ అండి. ఓకేనా, వన్ ఆఫ్ యువర్ స్టేట్స్ రైటింగ్ దిస్ క్వశ్చన్ యాజ్ 8 మార్క్స్. Define swapping, explain the concept of swapping mechanism. That is exactly 8 marks question. One of your 4 sets writing these question as 8 marks question. And okay, important question. Swapping. Okay, na? So simply, I am recording again. Swapping is a mechanism. In this mechanism, process can be transferred or swapped temporarily out of main memory to secondary storage and also vice versa.
वही डी स्वैपिंग मेन ऑब्जेक्टिव ऑफ डी स्वैपिंग इज टू मेक मेमोरी अवेलेबल टू अदर प्रोसेसर्स ओके ना. देर आर टू ऑपरेशंस इन स्वैपिंग. फर्स्ट वन इज रोल इन रोल आउट आल्सो कॉल्ड एज स्वैप इन स्वैप आउट ओके ना. दिस इज अबाउट आवर स्वैपिंग. सिंपली स्वैपिंग इज परफॉर्म्ड बिटवीन मेन मेमोरी टू सेकेंडरी स्टोरेज टू मेन मेमोरी ओके ना. सो लुक एट दिस डायग्राम ओके ना. दिस डायग्राम शोज कंप्लीट स्वैपिंग डायग्राम अंडी. सो इन दिस लेफ्ट साइड डायग्राम शोज मेन मेमोरी. इन दिस राइट साइड डायग्राम शोज बैकिंग स्टोर. बैकिंग स्टोर इज नथिंग बट सेकेंडरी स्टोरेज ओके ना. बैकिंग स्टोर नथिंग बट सेकेंडरी स्टोरेज ओके. स्वैपिंग रिक्वायर्स बैकिंग स्टोर. बैकिंग स्टोर नथिंग बट अवर सेकेंडरी स्टोरेज ओके. दिस इज ए कंप्लीटली फास्ट अंडी ओके ना. दिस इज कंप्लीटली फास्ट. We all know if this is a secondary storage. Secondary storage is fast. For example, equivalent. This is our main memory. Main memory consists of some part of the main memory is occupied with the operating system. We already know that main memory. Some part of the main memory is occupied in. Some part of the main memory is occupied with the operating system. The remaining part is free. Why this free space? This free space is useful for the user. ఓకే యూజర్ కెన్ పర్ఫార్మ్ హిజ్ టాస్క్స్ ఆల్ టాస్క్స్ అంతే కదా. సమ్ పార్ట్ ఆఫ్ ది మెయిన్ మెమరీ ఏమో ఆపరేటింగ్ సిస్టమ్ ఫిల్ అయి ఉంటుంది. సమ్ పార్ట్ ఆఫ్ ది మెయిన్ మెమరీ ఫ్రీగా ఉంటుంది ఎవరి కోసం? యూజర్స్ కోసం. సో యూజర్ వాళ్ళ టాస్క్ని ఎగ్జిక్యూట్ చేయడం కోసం ఈ ఫ్రీ స్పేస్ అండి. దిస్ ఈజ్ అబౌట్ అవర్ మెయిన్ మెమరీ. కమింగ్ టు అవర్ బ్యాకింగ్ స్టోర్ నథింగ్ బట్ హార్డ్ డిస్క్. హార్డ్ డిస్క్ కన్సిస్ట్ ఆఫ్ డిఫరెంట్ డిఫరెంట్ ప్రోగ్రామ్స్. డిఫరెంట్ డిఫరెంట్ ప్రోగ్రామ్స్ నథింగ్ బట్ ప్రాసెస్ వన్ ప్రాసెస్ టూ అప్ టు ప్రాసెస్ చేయాలి ఓకేనా. సింప్లీ ఏం చేస్తుంది? ప్రజెంట్లీ మై ఆపరేటింగ్ Presently, my main memory consists of P1. So, P1 execute out to one. So, for example, this diagram load swap in, swap out. Okay, na? Yes, somebody request to be channeled. Ah, yes. I need to have a present number. The problem is that. So, presently, P1 is executing in the main memory. Okay, search on the diagram. Presently, you can have first operation swap out. Swap out content meaning it is P1 మెయిన్ మెమరీ నుంచి హార్డ్ డిస్క్ వెళ్తుంది. మెయిన్ మెమరీ నుంచి ఎక్కడికి వెళ్తుంది? సెకండరీ స్టోరేజ్కి వెళ్తుంది. అంటే మీనింగ్ ఏంటి? ప్రెజెంట్లీ P1 ఈజ్ ఎగ్జిక్యూటింగ్ ఇన్ ది మెయిన్ మెమరీ. ప్రెజెంట్లీ P1 ఈజ్ ఎగ్జిక్యూటింగ్ ఇన్ ది మెయిన్ మెమరీ. ఆఫ్టర్ సక్సెస్ఫుల్ ఎగ్జిక్యూషన్ దిస్ P1 ప్రాసెస్ ఈజ్ స్వాప్డ్ అవుట్ ఫ్రమ్ మెయిన్ మెమరీ టు హార్డ్ డిస్క్. నౌ What will happen here? P1 swapped out means our main memory is free. And then there is another job is waiting. That means process 2. Process 2 is loaded into my main memory from secondary storage. Kada the free ga undi kada P1 execute out undi. P1 execute undi. Ayin tarvata em avali? So P1 ikkada kaasta secondary storage ki vellipovali. Appudu em ayindi? Swap out ayindi. Ante meaning enti? Ikkada free space vachindi. ఫ్రీ స్పేస్ వచ్చినట్టు మీనింగ్ ఏంటి? మళ్ళీ హార్డ్ డిస్క్ లో ఉన్న వేరే ప్రాసెస్ అంటే P2 దేంట్లోకి లోడ్ అవ్వాలి, మెయిన్ మెమరీలోకి లోడ్ అవ్వాలి, అంటే స్వాపింగ్ జరగాలి. సో దిస్ ఈజ్ నథింగ్ బట్ స్వాపింగ్ స్వాప్ అవుట్, నథింగ్ బట్ రోల్ ఇన్ రోల్ అవుట్ ఓకేనా. ఈజ్ దేర్ ఎనీ డౌట్ రిగార్డింగ్ దిస్ డయాగ్రామ్? యూ కెన్ ఆస్క్ ఓకేనా. చాలా ఈజీ అండి. ఏం లేదు, స్వాపింగ్ స్వాప్ అవుట్ మెమరీ నుంచి బయటకు వెళ్తుంది, మెమరీ నుంచి బయటకు వెళ్తుంది, అట్లాగే మెమరీలోకి లోడ్ అవుతుంది. సో దిస్ ఈజ్ నథింగ్ బట్ స్వాప్ ఇన్ స్వాప్ అవుట్ ఓకేనా. దిస్ ఈజ్ అబౌట్ అవర్ స్వాపింగ్ ఓకేనా. డౌట్స్ ఏం లేవు కదండి స్వాపింగ్ లో? రెస్పాండ్ అవ్వండి ఎవరైనా ఓకేనా. దేర్ ఈస్ నో ఐ థింక్ దేర్ ఈస్ నో డౌట్ ఇన్ స్వాపింగ్. ఒకసారి మళ్ళీ రీకాల్ చేస్తున్నా అండి, స్వాపింగ్ ఓకేనా. బిఫోర్ స్వాపింగ్ simply every task is executing in the main memory. That means a process need main memory to execute. Swapping, what is the meaning of swapping? Swapping is nothing but exchange the information. That is the general meaning. In this swapping, in this operating system, swapping is a mechanism in this process can swap temporarily out of the memory to secondary storage and vice versa. The main object of swapping is to make the memory available to the other process. There are two major operations, that is roll in, roll out.
nothing but swap in, swap out. Look at this diagram. This is our main memory, this is our secondary storage. Okay, now some part of the main memory is occupied with operating system. There is a some part of this is for a user space. This is for a user. Okay, now. So currently my main memory consists of P1. After execution of P1, this P1 is swapped out from the main memory to secondary storage. And now my main memory is free, completely free. Then interestingly, then process 2 currently available in our secondary storage. This process 2 wants to execute, that means this process 2 swap into main memory. Now our process 2 is executing. After process 2 is executing, emotionally it is gonna swap out of the process 3 only swapping out. In this way all jobs are executing with the help of swapping. This is about our swapping concept. Okay, no? So my question is, gate question and idu kuda, what are the basic operations in swapping? What is the answer? Okay, no? What are the following basic what are the basic operations? What are the basic operations in swapping? Yes. What are the basic operations? Euro reply each other. Okay, so, yes. Rolling. Swap in, swap out. Yes. Swap in, swap out. Also called as roll in, roll out. What in exact answer each other? Roll in, roll out. Adhe kada. Which one of sorry? Swapping operation. Jargali and teen jargal manaki. Adhi kone ide. Ide e point. Swapping operation jargali and roll in, roll out jargali. And swap in, swap out jargali. Okay, na? So, attendee 41 reply each other. Roll in, roll out. Exactly. Okay, na? Okay, now some textbook says roll in, roll out. Some textbook says swap in, swap out. So, diagram what are they choosing? Okay, in this diagram also, intended. This is a swapping operation. There are two major operations in swapping. First one is swap in, swap out, or swap out, or swap in, or roll in, roll out. Okay, now, time approach. Okay, and this is about our swapping. And next concept that is contiguous memory allocation. Okay, now, contiguous memory allocation. This, what is the meaning of contiguous memory allocation? Why this memory allocation is needed? For example, my memory is free. That means no task is executing by the CPU. That means my CPU is neutral. My main memory consists of no task. That means my CPU executing no task. That means my CPU, nothing but my system is just neutral. For example, two or more processes want to execute. Two or more jobs want to execute. Those tasks are loaded into my main memory. Kada neutral ga undi. Initially neutral ga undi. A job ledu. Ante main memory free ga undi. If I want to execute one or something, two, three, something. ఎన్నో కొన్ని జాబ్స్ నేను లోడ్ చేయాలని అంటే 4 జాబ్స్ ని లోడ్ చేయాలనుకున్నాను. ఎక్కడ 4 జాబ్స్ ని ఎగ్జిక్యూట్ చేయాలి అనుకున్నాను. మరి ఎగ్జిక్యూట్ చేయాలి అనుకున్నప్పుడు ఆ టాస్క్స్ ఎక్కడికి లోడ్ అవ్వాలి? మెయిన్ మెమరీలోకి లోడ్ అవ్వాల్సిందేగా. సో మెయిన్ మెమరీలోకి ఏ విధంగా లోడ్ అవుతాయి? మెయిన్ మెమరీలోకి లోడ్ అవ్వాలి కదా. ఎగ్జిక్యూట్ అవ్వాలంటే ఏ విధంగా లోడ్ అవుతాయి? కాంటిగ్యూస్ మెమరీ అలోకేషన్ జరుగుతుంది. చూద్దాం. ఓకేనా? సో ఇఫ్ ఐ వాంట్ టు ఎగ్జిక్యూట్ సమ్ టాస్క్, those tasks are loaded into my memory. How to allocate my available memory to that particular tasks? That is contiguous memory allocation. So simply, what is the definition of our contiguous memory allocation? Contiguous memory allocation is a simply memory allocation method. Okay, in this method, a single contiguous section of memory to the process or file. Okay. Contiguous memory allocation is nothing but a simple memory allocation. In this, some part of the memory is allocated for process or file handling. Okay, sorry, look at this diagram. Okay, now this is our main memory. Okay, now error disturb just now. Okay, now. Okay. Yes. Final 6 disturb just now. So. Simply, what is the meaning of contiguous memory allocation? Look at this diagram. Some part of the main memory is occupied with operating system. This is free space. Free space means
no job is executing by the CPU. Now my system is just neutral. For example, P1, P2 wants to execute. So for example, if you take P1 and if you take P1, P1 want to execute, that means this P1 is loaded into my main memory first. Right? So load avari. Ye vidhanga load avutundi? Ante ee P1 ki ఈ మెమరీలో కొంత పార్ట్ని అలాట్ చేయాలి కదా, ఈ మెమరీలో కొంత పార్ట్ని అలాట్ చేయాలి. దేనికోసం? P1 కోసం. మరి ఏ విధంగా అలాట్ చేస్తాము? దట్ ఈస్ నథింగ్ బట్ కాంటిగ్యూస్ మెమరీ ఎలొకేషన్. కాంటిగ్యూస్ మెమరీ ఎలొకేషన్ ఈజ్ ఏ మెమరీ ఎలొకేషన్ మెథడ్. ఇన్ దిస్ మెమరీ ఎలొకేషన్ మెథడ్, సమ్ పార్ట్ ఆఫ్ ది ఫ్రీ స్పేస్ ఆఫ్ ది మెమరీ ఈజ్ అలాటెడ్ ఫర్ ఏ ప్రాసెస్ ఆర్ ఫైల్ టు బి ఎగ్జిక్యూట్. ఫైల్ని కానీ ప్రాసెస్ కానీ ఎగ్జిక్యూట్ చేయాలి అంటే ఆ ఫైల్ కానీ ఆ ప్రాసెస్ కానీ మెమరీలో కొంత స్పేస్ని ఆక్యుపై చేయాలి. మరి ఆ స్పేస్ని ఆక్యుపై చేసే మెథడ్నే ఏమంటాము అంటే కాంటిగ్యూస్ మెమరీ ఎలొకేషన్ అంటాం. ఓకేనా? రండి. హియర్ దేర్ ఆర్ మెమరీ ఈజ్ యూజువల్లీ డివైడెడ్ టూ పార్ట్స్. ఆల్రెడీ టోల్డ్ కదా, సమ్ పార్ట్ ఆఫ్ ది మెమరీ ఈజ్ ఫర్ ఆపరేటింగ్ సిస్టమ్, సమ్ పార్ట్ ఆఫ్ ది మెమరీ ఈజ్ ఫర్ యూజర్ స్పేస్. అంతేగా, ఆల్రెడీ దాన్ని కూడా అదే కదా, some part of the main memory for operating system, some part of the memory for user space. అదే మనం చూద్దాం. సో జనరల్లీ మెమరీ ఈజ్ డివైడెడ్, మెయిన్ మెమరీ ఈజ్ డివైడెడ్ ఫర్ టూ పర్పసెస్. ఫస్ట్ వన్ ఈజ్ ఫస్ట్ పార్ట్ ఈజ్ ఫర్ ఆపరేటింగ్ సిస్టమ్, దట్ ఈస్ ఫిక్స్డ్. ఓకేనా? నెక్స్ట్ పార్ట్ ఈజ్ ఫర్ యూజర్, ఫర్ యూజర్ ప్రాసెస్, ఫర్ ఎగ్జిక్యూటింగ్. ఫర్ ఎగ్జాంపుల్ చూద్దాం. ఫర్ ఎగ్జాంపుల్ ఈజ్ ఆపరేటింగ్ సిస్టమ్ ఆక్యుపై లో మెమరీ ఆర్ హై మెమరీ చూద్దామండి. ఫర్ ఎగ్జాంపుల్ ఒక్కసారి డయాగ్రామ్ చూడండి. సో మెయిన్ మెమరీ ఆక్యుపైడ్ ఆపరేటింగ్ సిస్టమ్, ఆపరేటింగ్ సిస్టమ్కి ఎక్కువ స్పేస్ ఆక్యుపై చేసిందా, యూజర్ స్పేస్కి ఎక్కువ ఆక్యుపై చేసిందా? ఒకసారి చూడండి. ఇప్పుడు సో మెయిన్ మెమరీ ఆపరేటింగ్ సిస్టమ్ ఎక్కువ ఆక్యుపై చేసిందా, యూజర్ స్పేస్ ఎక్కువ ఆక్యుపై చేసిందా? చెప్పండి. డయాగ్రామ్లో చూడండి మీరే. దిస్ ఈజ్ టోటల్ అవైలబుల్ మెమరీ, దిస్ ఈజ్ ఆపరేటింగ్ సిస్టమ్, దిస్ ఈజ్ ఫర్ యూజర్ స్పేస్. ఏ స్పేస్ ఎక్కువ ఉంది? యూజర్ కోసం ఎక్కువ స్పేస్ ఉందా? యూజర్ స్పేస్ అండి. ఓకేనా? ఆల్వేస్. ఓకేనా? మోస్ట్ ప్రాబబుల్ ఎస్. ఓకేనా? మోస్ట్ ప్రాబబుల్లీ 90% ఆఫ్ ది ఆపరేటింగ్ సిస్టమ్ ఆక్యుపైస్ ఇన్ దిస్ వే. ఓకేనా? ఓన్లీ లిటిల్ బిట్ ఆఫ్ పార్ట్ ఆఫ్ ది మెయిన్ మెమరీ ఈజ్ ఆక్యుపైడ్ విత్ ది ఆపరేటింగ్ సిస్టమ్, ద లార్జ్ స్పేస్ ఈజ్ అవైలబుల్ ఫర్ ది యూజర్ స్పేస్. ఓకేనా? అదే చూస్తున్నాం అండి, యూజర్ స్పేస్. ఓకేనా? కొన్ని కొన్ని ఆపరేటింగ్ సిస్టమ్ ఏమవుతుంది, రివర్స్ అవుతుంది. రివర్స్ అంటే ఏంటి? ఓఎస్ కోసమే ఎక్కువ స్పేస్ తీసుకుంటుంది, యూజర్ స్పేస్ చాలా తక్కువ స్పేస్ ఇస్తుంది. ఇన్ జనరల్, ఇన్ జనరల్ ఏంటండి, మోస్ట్ ఆఫ్ ది ఆపరేటింగ్ సిస్టమ్స్ ఆక్యుపైస్ లో మెమరీ. ఓకేనా? మోస్ట్ ప్రాబబ్లీ ఆపరేటింగ్ సిస్టమ్స్ ఆక్యుపైస్ లో మెమరీ అండి. హై మెమరీ యూజర్ కోసం ఉంటూ ఉంటుంది. ఓకేనా? మరి దిస్ ఈజ్ నథింగ్ బట్ కాంటిగ్యూస్ మెమరీ ఎలొకేషన్ అండి. ఓకేనా? సో సింపుల్లీ generally some part of the main memory is occupied with operating system, some part of the memory is for the user. Okay na? Operating system using low memory, for low memory space occupying main memory, but free space is for large free space for users. కొన్ని కొన్ని ఆపరేటింగ్ సిస్టమ్స్ లో ఆపరేటింగ్ సిస్టమ్ ఎక్కువ ఆక్యుపై చేస్తుంది, యూజర్ స్పేస్ చాలా తక్కువగా ఉంటుందండి. ఓకేనా? సో వీ డూ దాట్. సో సింపుల్లీ this is about our contiguous memory allocation. In this contiguous memory allocation, memory protection is needed and okay na? But contiguous memory allocation lo em avutunnanta, so kontha space emo os kosam, kontha space emo users kosam divide chesaru unchukoni, most of the operating system lo em jarugutunnante ikkada, so takku space emo os occupy chestundi, ekku space emo యూజర్స్ కోసం ఉంటుంది. మరి ఇక్కడ ఏం జరుగుతుందంట, ఇన్ దిస్ కాంటిగ్యూస్ మెమరీ ఎలొకేషన్ మెమరీ ప్రొటెక్షన్ ఈజ్ మస్ట్. వై చూద్దాం. ఫర్ ఎగ్జాంపుల్, ఇఫ్ ఆపరేటింగ్ సిస్టమ్ ఆక్యుపైస్ లో మెమరీ, దట్ మీన్స్ యూజర్ ఆక్యుపైస్ హై మెమరీ, వీ మస్ట్ ప్రొటెక్ట్ ది మెమరీ. దేన్ని ప్రొటెక్ట్ చేయాలంట, మనం లో స్పేస్ని ప్రొటెక్ట్ చేయాలి. లో స్పేస్ అంటే మీనింగ్ ఏంటి, లో స్పేస్ ఎవరు ఆక్యుపై చేశారు ఇక్కడ, ఆపరేటింగ్ సిస్టమ్ ఆక్యుపై చేశారు. సో వీ మస్ట్ ప్రొటెక్ట్ ది ఆపరేటింగ్ సిస్టమ్ కోడ్ అండ్ ఆపరేటింగ్ సిస్టమ్ డేటా. ఓకేనా? ఎవరి నుంచి? ఫ్రమ్ ది యూజర్స్. అంతే కదా, అదే చూడండి డయాగ్రామ్. సో ఇక్కడేమో ఓఎస్ ఉంది, మరి ఇక్కడేమో యూజర్ స్పేస్ ఉంది. సో ఈ యూజర్, ఫర్ ఎగ్జాంపుల్ దిస్ ఈజ్ ఏ మల్టీ యూజర్ ఆపరేటింగ్ సిస్టమ్ అనుకోండి. ఫర్ ఎగ్జాంపుల్ ఇఫ్ యూ టేక్ దిస్ ఈజ్ ఏ మల్టీ యూజర్ ఆపరేటింగ్ సిస్టమ్,
సో ఇక్కడ ప్రాసెస్ అన్ని ఒక యూజరీ ఉంటాయా? ఒక యూజరీ ఉండవు, డిఫరెంట్ డిఫరెంట్ యూజర్ సంబంధించిన ప్రాసెస్లు ఉంటాయి. మరి డిఫరెంట్ డిఫరెంట్ యూజర్ దీన్ని యాక్సెస్ చేసుకుంటున్నప్పుడు, ఫర్ ఎగ్జాంపుల్ వాడు ఆపరేటింగ్ సిస్టమ్ ప్రోగ్రామ్ని యాక్సెస్ చేసుకోకుండా లేదా ఆపరేటింగ్ సిస్టమ్ ప్రోగ్రామ్స్ మాడిఫై చేయకుండా మనం ప్రొటెక్ట్ చేయాలి, అదే కదా మనం చూపింది. ఓకేనా? సో ఓకేనా, మెమరీ ప్రొటెక్షన్ ఈజ్ నీడ్. వై దిస్ మెమరీ ప్రొటెక్షన్ ఈజ్ నీడ్ టు ప్రొటెక్ట్ ది ఆపరేటింగ్ సిస్టమ్ కోడ్ అండ్ ఆల్సో డేటా ఫ్రమ్ చేంజెస్ బై ది యూజర్స్. ఫర్ ఎగ్జాంపుల్ ఆపరేటింగ్ సిస్టమ్ ఎవరైనా చేంజ్ చేయడానికి ట్రై చేశారనుకోండి, మన సిస్టమే కొలాప్స్ అయిపోతుంది కదా, మన సిస్టమ్ ఓవరాల్ సిస్టమే కొలాప్స్ అయిపోతుంది. అందుకోసం మనం ఏం చేయాలి, డిఫరెంట్ డిఫరెంట్ యూజర్స్ యూజర్ స్పేస్ లో మాత్రమే వర్క్ చేస్తూ ఉన్నారు. ఓకేనా, వాళ్ళు ఆపరేటింగ్ సిస్టమ్ ని టచ్ చేయకుండా మనం ప్రొటెక్ట్ చేస్తూ ఉన్నారండి. సో ఫర్ దట్ పర్పస్ ఏం చేయాలంట, వీ ఆల్సో నీడ్ టు ప్రొటెక్ట్ ది యూజర్ ప్రాసెస్ ఫ్రమ్ అనదర్ అదర్. మీరేం చేయాలి, ఇక్కడ ఓఎస్ని మాత్రమే కాదు ఓఎస్ని ప్రొటెక్ట్ చేయాలి. ఎట్ ది సేమ్ టైం ఇక్కడ మల్టీ యూజర్స్ కదా, మల్టీ యూజర్స్ అంటే ఏంటి, ఎవరి డేటా వాళ్ళు మాత్రమే యాక్సెస్ చేసుకునే విధంగా చేయాలి, కానీ ఒకళ్ళ డేటా ఇంకొకళ్ళకి యాక్సెస్ అయ్యే విధంగా చేయకూడదండి. సో దిస్ ఈజ్ అబౌట్ అవర్ మెమరీ ప్రొటెక్షన్ ఇన్ కాంటిగ్యూస్ మెమరీ అలొకేషన్. ఓకేనా, అర్థమైందండి? వాట్ ఇస్ మీనింగ్ ఆఫ్ మెమరీ ప్రొటెక్షన్ ఇన్ కాంటిగ్యూస్ మెమరీ అలొకేషన్? ఫస్ట్ వన్, వీ మస్ట్ ప్రొటెక్ట్ ది ఆపరేటింగ్ సిస్టమ్, అండ్ దెన్ వీ మస్ట్ ప్రొటెక్ట్ ది ప్రాసెస్. ఓకేనా, డిఫరెంట్ డిఫరెంట్ యూజర్స్ డిఫరెంట్ డిఫరెంట్ ప్రాసెస్ చేస్తూ ఉన్నప్పుడు ఆ ప్రాసెస్ని ఒక యూజర్కి ఇంకో యూజర్కి యాక్సెస్ అయ్యే విధంగా కాకుండా, ఎవరి యూజర్ డేటా వాళ్ళకే షేర్ అయ్యే విధంగా, అట్ ది సేమ్ టైం వాళ్ళు ఆపరేటింగ్ సిస్టమ్ని ఎటు డ్యామేజ్ చేయకుండా చూడాలండి. దిస్ ఈజ్ అబౌట్ అవర్ మెమరీ ప్రొటెక్షన్. లుక్ ఎట్ దిస్ డయాగ్రామ్, సింపుల్ డయాగ్రామ్, చిన్న ఎగ్జాంపుల్ ఇచ్చాయండి. ఇన్ దిస్ డయాగ్రామ్, సో దిస్ డయాగ్రామ్ ఈజ్ సేమ్ యాజ్ దిస్ వన్ అండి. అది దిస్ డయాగ్రామ్ ఈజ్ సేమ్ యాజ్ దిస్ వన్. ఇక్కడ ఏం జరుగుతుంది, అసలు ఈ కాన్సెప్ట్ ఎందుకు వచ్చింది చెప్పండి, ఎంఎంయు కాన్సెప్ట్ ఎందుకు వచ్చింది? సో సిపియు మెయింటైన్స్ వన్ అడ్రస్, దట్ ఈస్ లాజికల్ అడ్రస్. మెయిన్ మెమరీ మెయింటైన్స్ వన్ అడ్రస్, దట్ ఈస్ ఏ ఫిజికల్ అడ్రస్ కదా. సో ఈ రెండు అడ్రస్ ఈక్వల్ కానప్పుడు ఒక చిన్న ఎంఎంయు యూజ్ అవుతుంది. ఈ ఎంఎంయు ఏం చేస్తుంది, లాజికల్ అడ్రస్ కి ఫిజికల్ అడ్రస్ ఎంతైతే తక్కువ ఉందో అంత యాడ్ చేసి రెండింటిని ఈక్వల్ చేసి ఆ ప్రాసెస్ని ఎగ్జిక్యూట్ అయ్యే విధంగా చేస్తుంది. సో సింపుల్ ఈ విధంగా చేసేది కూడా ఎవరయ్యా అంటే కాంటిగ్యూస్ మెమరీ అలొకేషన్. ఈ విధంగా చేసేది కూడా ఎవరా అంటే కాంటిగ్యూస్ మెమరీ అలొకేషన్. సో మరి కాంటిగ్యూస్ మెమరీ అలొకేషన్ ఎవరు చేస్తారు? ఓకేనా, రీలొకేట్ రిజిస్టర్ చేస్తారండి. ఓకేనా, రీలొకేట్ రిజిస్టర్. ఇక్కడేమో ఎంఎంయు అన్నాం, అక్కడ కాన్సెప్ట్లోనేమో స్వాపింగ్ ఎంఎంయు అన్నామండి, మరి ఇక్కడేమో రీలొకేట్ రిజిస్టర్ అంటాం, పేర్లు మాత్రమే డిఫరెంట్. చూడండి, ఇక్కడేమో ఎంఎంయు అన్నాం. ఓకేనా, సో ఎంఎంయులో కూడా చూడండి, ఇక్కడ రీలొకేషన్ రిజిస్టర్, ఎంఎంయులో కూడా రీలొకేషన్ రిజిస్టర్ అన్నాం. సో ఇక్కడ ఏమంటామంటే టోటల్ గా ఎంఎంయు అనుకుండా ఓన్లీ రీలొకేషన్ రిజిస్టర్ అంటాం. మరి ఇక్కడ ఏం చేస్తుంది చూద్దాం. సో సిపియు మెయింటైన్స్ వన్ అడ్రస్, దట్ ఈస్ ఎ లాజికల్ అడ్రస్. మెమరీ మెయింటైన్స్ వన్ అడ్రస్, దట్ ఈస్ ఏ ఫిజికల్ అడ్రస్. ఓకేనా, ఎట్ ది టైమ్ ఆఫ్ కంపైలేషన్, ఎట్ ది టైమ్ ఆఫ్ కంపైలేషన్ అండ్ ఎట్ ది టైమ్ ఆఫ్ లోడింగ్ టైమ్, దీస్ టూ అడ్రస్ ఆర్ సేమ్ కదా, ఆల్రెడీ డిస్కస్ కదా. ఎట్ ది టైమ్ ఆఫ్ కంపైలేషన్, ఎట్ ది టైమ్ ఆఫ్ లోడింగ్ టైమ్, దీస్ టూ అడ్రస్ ఆర్ సేమ్. బట్ ఎట్ ది టైమ్ ఆఫ్ ఎగ్జిక్యూషన్ టైమ్, ఎట్ ది టైమ్ ఆఫ్ ఎగ్జిక్యూషన్ టైమ్, దీస్ టూ అడ్రస్ ఆర్ డిఫరెంట్. దీస్ టూ అడ్రస్ ఆర్ డిఫరెంట్. హియర్ దెర్ ఈస్ ఏ వన్ రిజిస్టర్ ఈజ్ యూజ్డ్. దిస్ రిజిస్టర్ ఈస్ కాల్డ్ యాజ్ లిమిట్ రిజిస్టర్. దిస్ లిమిట్ రిజిస్టర్ ఈజ్ యూజ్డ్ టు కంపేర్ దీస్ టూ అడ్రస్ వెదర్ దీస్ టూ ఆర్ ఈక్వల్ ఆర్ నాట్. ఓకేనా, ఎట్ ది టైమ్ ఆఫ్ కంపైలేషన్ దిస్ ఈజ్ ఈక్వల్. మరి ఈక్వల్ అని మనకి ఎట్లా తెలుస్తుంది, యూజింగ్ దిస్ లిమిట్ రిజిస్టర్. ఎట్ ది టైమ్ ఆఫ్ ఎగ్జిక్యూషన్, ఎట్ ది టైమ్ ఆఫ్ ఎగ్జిక్యూషన్ దీస్ టూ అడ్రస్ ఆర్ డిఫర్ కదా. మరి డిఫర్ అని మనకి ఎట్లా తెలుస్తుంది, విత్ ది హెల్ప్ ఆఫ్ లిమిట్ రిజిస్టర్. సో లిమిట్ రిజిస్టర్ ఈజ్ యూజ్డ్ టు చెక్ ఆర్ విజిట్ టు యూజ్ టు కంపేర్ వెదర్ లాజికల్ అడ్రస్ యాజ్ వెల్ యాజ్ ఫిజికల్ అడ్రస్ ఆర్ ఈక్వల్ ఆర్ నాట్. ఇఫ్ ఇట్ ఈస్ ఈక్వల్, దట్ మీన్స్ మై ప్రోగ్రామ్ ఈజ్ అండర్ కంపైలేషన్ అండ్ లోడింగ్. ఇఫ్ ఇట్ ఈస్ నాట్ ఈక్వల్, దట్ మీన్స్ మై ప్రోగ్రామ్ ఈజ్ ఎగ్జిక్యూటింగ్. ఓకేనా, అంతే కదా, అది ఈక్వల్ గా లేదు అంటే, అది ఈక్వల్ గా లేదు అంటే నా ప్రోగ్రామ్ ఎగ్జిక్యూషన్ మోడ్ లో ఉంది, అది ప్రోగ్రామ్ కంపైలేషన్ ఆర్ లోడింగ్ టైంలో ఉంది అంటే అవి ఈక్వల్ గా ఉంటాయి. ఫర్ ఎగ్జాంపుల్ మై ప్రోగ్రామ్ ఈజ్ అండర్ ఎగ్జిక్యూషన్. ఓకేనా, దట్ మీన్స్ లిమిట్ రిజిస్టర్ చెక్స్ ఈక్వల్ ఆర్ నాట్ ఈక్వల్ చెప్పండి.
ఫర్ ఎగ్జాంపుల్ మై ప్రోగ్రామ్ ఈజ్ అండర్ ఎగ్జిక్యూషన్, లిమిట్ రిజిస్టర్ చెక్ చేసింది. ఇప్పుడు నా రిజల్ట్ ఎస్ అవుతుందా నో అవుతుందా, ఎవరైనా రిప్లై ఇవ్వగలరా? ఎస్ అవుతుంది, ఎస్ ఎగ్జాక్ట్లీ. వై? బికాస్ అండర్ ఎగ్జిక్యూషన్ మై ప్రాసెస్, మై టూ అడ్రస్సెస్ ఆర్ సేమ్ కదా. సేమ్ అయితే ఏంటి, లిమిట్ రిజిస్టర్ ఎక్కడికి వెళ్తుంది? నోకా ఎస్కా? ఎస్కి వెళ్తుంది. ఎస్కి వెళితే ఇక్కడ ఏమైంది, బోత్ అడ్రస్సెస్ ఆర్ డిఫరెంట్ కదా. బోత్ అడ్రస్ ఆర్ డిఫరెంట్ కాబట్టి మరి ఈ రీలొకేషన్ రిజిస్టర్ ఏం చేసింది, లాజికల్ అడ్రస్ ఎంతైతే తగ్గిందో అంత యాడ్ చేసి, అంటే రెండింటిని ఈక్వల్ చేసి మెమరీకి పంపిస్తుంది. ఒక్కసారి డయాగ్రామ్ చూడండి, ఇక్కడ చూడండి. ఫర్ ఎగ్జాంపుల్ లాజికల్ అడ్రస్ ఏమో 346, ఫిజికల్ అడ్రస్ ఏమో 14346. దిస్ ఈజ్ అండర్ ఎగ్జిక్యూషన్, దట్ మీన్స్ ఇదేమో తక్కువ ఉంది, ఇదేమో ఎక్కువ ఉంది. ఓకేనా? మరి రీలొకేషన్ ఏం చేసిందంటే 14,000 యాడ్ చేసి, దీనికి 14,000 యాడ్ చేసి రెండింటిని ఈక్వల్ చేసి సో మెమరీలోకి పంపించండి. మెమరీలోకి పంపిస్తే సిపియు ఏం చేస్తుంది, సింపుల్గా ఎగ్జిక్యూట్ చేస్తూ ఉంటుంది. ఓకేనా? సో ఇన్ అవర్ కాంటిగ్యూస్ మెమరీ అలొకేషన్ ఆల్సో ఏంటండి, కాంటిగ్యూస్ మెమరీ అలొకేషన్ ఆల్సో దిస్ లిమిట్ రిజిస్టర్ ఈజ్ యూజ్డ్ టు చెక్ వెదర్ టూ అడ్రస్ ఆర్ ఈక్వల్ ఆర్ నాట్. ఈక్వల్ మీన్స్ అండర్ ఎగ్జిక్యూషన్, నాట్ ఈక్వల్ మీన్స్ దట్ ఈస్ అండర్ కంపైలేషన్ ఆర్ లోడింగ్ టైమ్. ఫర్ ఎగ్జాంపుల్ ఇట్ ఈస్ నాట్ ఈక్వల్, ఏమి జరుగుతుంది ఇఫ్ ఇట్ ఈస్ నాట్ ఈక్వల్, దట్ ఈస్ my program is under execution, in this location register is used to add some more addresses to logical address, and then logical address is equal to physical address, that means my program or process is successfully executed. So this whole operation is performed by contiguous memory allocation also. Okay na? Right. Our tomorrow start